కర్మయోగం 6 అధ్యాయాలతో పూర్తవుతుంది. రేపటి నుంచి భక్తి యోగం ప్రారంభం అవుతుంది. ఇది 6వ అధ్యాయం, అంటే 6వ అధ్యాయం ధ్యాన యోగము, ఆత్మ సంయమ యోగము అని వీటికి పేర్లు. యోగా అంటే కనెక్షన్ విత్ గాడ్ అని చెప్పుకున్నాము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సరస్వతీ దేవి గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో ఆత్మ సంయమ యోగము అంటే ఆత్మతో మనం సమైక్యత చెందటం, ఆత్మను అనుభూతి చెందటం, అది ధ్యాన యోగము. ధ్యానంతో సాధ్యపడేటటువంటి విషయం. యోగా కనెక్షన్ విత్ గాడ్. ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగం అని చెప్పుకున్నాము. సో ఇంతటితో 6వ అధ్యాయం పూర్తి అయితే ఫస్ట్ 6 చాప్టర్స్ కర్మయోగం కింద వస్తాయి. అది ఫినిష్ చేస్తున్నాము. ఇది కర్మయోగం తర్వాత ఈ ఒక్క అధ్యాయంలో ఈ అష్టాంగ యోగం అంటే ఈ మెడిటేషన్ తపస్సులతో ఇదివరకు రోజుల్లో ఏ రకంగా భగవంతుణ్ణి వాళ్ళు అర్థం చేసుకోగలిగారు, ఏ రకంగా మోక్ష తెచ్చుకోగలిగారు అన్నది ఈ చాప్టర్ లో చెప్తారు. సో ఇందులో మొట్టమొదటి శ్లోకం భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ అనాశ్రిత కర్మఫలం కార్యం కర్మ కరోతి యః ససన్యాసీ చ యోగీ చ న నిరగ్ని న చ క్రియః. అంటే అనాశ్రిత కర్మఫల, ఎవరైతే కర్మఫలాలను ఆశ్రయించటం అనాశ్రయించటం ఆపోజిట్ అన్నమాట. కర్మఫలాలను ఎవరైతే ఆశ్రయించరో, కోరుకోరో, కార్యం కర్మ కోరుకోకుండా కార్యము కర్మలు కరోతియః ఎవరైతే చేస్తారో, కార్యము కర్మలు పనులు అంటే కర్మఫలాలను ఆశించకుండా కార్యకర్మలు ఎవరైతే చేస్తారో, ససన్యాసి అతనే సన్యాసి, చ మరియు యోగి చ యోగి కూడా అని చెప్తున్నారు. ననిరగ్ని అంటే అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన కాదు, నచ అక్రియ అక్రియ పని చేయకుండా ఉన్నంత మాత్రాన సన్యాసి అవ్వడు. అంటే మనం సన్యాసులం అయిపోదాము, ఇంకా నేనేమి చేయను అని వెళ్ళిపోయినంత మాత్రాన సన్యాసులు అవ్వరు.
ఇలా కర్మఫలాలను ఆశ్రయించకుండా పనులు చేసేవాడు సన్యాసి, అతను యోగి కూడా అని చెప్పి కర్మఫలం యొక్క ఫైనల్ గా మీనింగ్ ని సమరైజ్ చేస్తున్నారన్నమాట ఇక్కడ. సో కర్మఫలాల పట్ల అపేక్ష లేకుండా కర్తవ్యాలను ఆచరించేవాడు నిజమైన అతను సన్యాసి, అతనే యోగి, నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన అగ్నిహోత్రం గాని మిగిలిన పనులు మానివేసి కూర్చున్నంత మాత్రాన సన్యాసి కాదు. అంటే వాళ్ళ స్థితిలోకి వస్తే వాళ్ళు సన్యాసులే, కానీ మనం బాధ్యతలు వదిలేసుకుని మనం ఆ స్టేజ్కి మెంటల్ గా రాకుండానే అక్కడ అది పాయింట్. బుద్ధుడు మరి వెంటనే అయ్యాడు అని ఒక మాతాజీ మొన్న ప్రశ్న వేశారు. సో బుద్ధుడు ఆ స్టేజ్కి వచ్చేసాడు మెంటల్ గా. ఆయన వచ్చిన తర్వాతే ఆయనకి రెడీగా ఉన్నారు ఆయన స్టేజ్కి. అలా ఆ స్టేజ్కి రాగలిగిన మనస్తత్వం వచ్చినప్పుడు అవుతారు. బట్ ఉన్నట్లుండి వెళ్ళినంత మాత్రాన కాదు. ఎవరైతే వాళ్ళకంటే అలా వెళ్ళిన వాళ్ళకన్నా కర్మఫలాల పట్ల ఆపేక్ష లేకుండా కర్తవ్యాలు చేసేవాడు వాడు సన్యాసి, వాడు యోగి, సన్యాసి కూడాను అని చెప్తున్నారు. మనస్సు యొక్క స్వభావం ఏమిటి అన్నది ఈ చాప్టర్ లో చూస్తాం. సో ఇక్కడ మనస్సు అనేది చాలా ఇంపార్టెంట్ కదా. మరి మైండ్ని బట్టే కదా మన స్థితి ఎలాంటిది అంటే అది మనస్సును బట్టి. మనస్సు ఏ స్థితిలో ఉన్నది, మనస్సును కంట్రోల్ చేసుకోగలుగుతున్నాం లేదా, అది ఇంపార్టెంట్. అవి అన్ని రకాలైనటువంటి ఆవేశాలకు, ఈ రాగద్వేషాలకు గురి అవుతోందా అన్నది. సో ఇక్కడ మనం ఈ చిత్రాన్ని ఇంతకుముందు చూసాం. 5 గుర్రాలు 5 ఇంద్రియాలు అయితే ఈ మనసు కళ్ళెంలాగా అవి లాక్కు వెళ్ళిన వైపు వెళ్తూ ఉంటుంది. ఈ బుద్ధి అనే సారథి అటు కాదు మనం ఇటు వెళ్లాల్సిందని చెప్తూ ఉంటుంది. వెనక ఉన్న ఆత్మ మరి సాక్షిభూతుడు భూతం అది ఏది కూడా పట్టించుకోదు కాదు, అన్నిటినీ చూస్తూ ఉంటుంది అని మనం చెప్పుకున్నాం. సో ఈ మైండ్ అనేది మిత్రుడా మనకు శత్రువా అనే ప్రశ్న ఇక్కడ వస్తుందన్నమాట. భగవంతుడు చెప్తున్నారు, మిత్రుడా శత్రువా మైండ్ అన్నది బంధురాత్మాత్మనస్తస్య ఏనాత్మైవాత్మనా జితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో మనస్సును జయించిన వాడికి మనస్సే మిత్రులలో ఉత్తముడు, కానీ అలా చేయడంలో విఫలమైన వాడికి అతని మనస్సు ఒక పరమ శత్రువులాగా పనిచేస్తుంది అని చెప్పి చెప్తున్నారు. మనస్సును ఎవరైతే జయించగలరో వాడే మరి ఉత్తముడు. మనస్సే అప్పుడు మనకి ఫ్రెండ్, కానీ మనస్సును మనం జయించలేక మనస్సే మనల్ని జయిస్తే అది మన పరమ శత్రువులాగా అయి అది మనల్ని తప్పు మార్గంలో కూడా పెడుతుంది. మనస్సును గనక మిత్రుడిగా చేసుకుంటే మరి సరి అయిన పదాన్ని అనుసరిస్తాం, మంచి ఆరోగ్యమైనటువంటి ఎంపికలు చేసుకుంటాం, ఇంద్రియ భోగం నుంచి వైరాగ్యం పొందగలుగుతాం. ఫలితం ఏమిటి అంటే స్వేచ్ఛ, అంటే మరియు ఔన్నత్యం, అంటే మరి లిబరేషన్, మోక్షం అన్నమాట. అది మనస్సును కంట్రోల్ చేసుకోవడం ద్వారా సరి అయిన చాయిస్, సరి అయిన మార్గము, ఇంద్రియ భోగాల నుండి వైరాగ్యం, ఆ తర్వాత ఈ స్వేచ్ఛ ఔన్నత్యాలన్నీ కూడా మనం మనస్సును కంట్రోల్ చేసి ఫ్రెండ్ని చేసుకోగలిగితే వస్తాయి. కామం, కోపం, దురాశ ఇలాంటి పాపపు చర్యలు అనుసరిస్తుంది, అదే మనకి శత్రువు అయితే. అంటే ఇక కోరికల వెంట వెళ్ళి తద్వారా కామము, కోపము, దురాశ ఇవన్నీ కూడా పుడతాయి. చిరాకు, ఆందోళన, మరి అంతే కదా. కోరికలు మొదలయ్యాయంటే చిరాకు, ఆందోళన, తప్పుదారి పట్టిస్తుంది. ఇంద్రియ భోగంపై మమకారం, అది కావాలి ఇది కావాలి అని కోరికలు. ఫలితం ఏమిటంటే పతనం మరియు బంధనం. ఇక అటాచ్మెంట్స్, రాగాలు, ద్వేషాలు, ఈ దాంట్లో ఇంకా ఆత్మ అనేది ఎక్కడుందో కూడా తెలియదు. ఇప్పుడు ఎలాంటిది మనస్తత్వం అంటే ఇది ఒక నిప్పు లాంటిది. మరి మైండ్ అగ్ని ఉందంటే దానిని సరి అయిన మార్గంలో పెడితే ఆ విమానాలే కాదు రాకెట్లను కూడా అంతరిక్షంలోకి పంపవచ్చు. అదే మనస్సును మనం అదే అగ్నిని కంట్రోల్ చేయలేకపోతే మరి అది ఇలా అన్ని కూడా కాల్చి బూడిద చేయగలరు. అలాగే మనస్సు కూడా మరి ఉపయోగించగలిగితే ఎంతో ఔన్నత్యాన్ని మనల్ని తీసుకువెళ్ళగలరు. అది మనకి శత్రువుగా మారింది అంటే మనస్సును జయించలేకపోతే
అప్పుడు మనం ఇంద్రియ భోగాలకు ఈ ఈ ఈ మమకారంతో కామం, కోపం, దురాశ ఇవన్నీ పెంచుకుని మరి ఫలితం ఏమిటంటే బంధనాలు, పతనం కూడా అవ్వచ్చు చెడు మార్గం వైపు వెళ్తే. యుక్త ఇతి ఉచ్యతే యోగి, భగవంతుడితో ఎవరికైతే సంబంధం ఉన్నదో ఆ యుక్త ఇతి ఉచ్యతే, ఎవరైతే ఇందులో యుక్తులై ఉంటారో వాళ్ళే యోగి అని చెప్తున్నారు. జ్ఞాన విజ్ఞాన తృప్తాత్మా కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మ కాంచన. సో ఇక్కడ యోగి అనేవాడు ఎవరు? ఇందాక చెప్పారు కదా, కామ్య కర్మల మీద అనాశ్రితం, కర్మ ఫలాలను ఆశ్రయించకుండా కామ్య కర్మలు ఎవరైతే చేస్తారో సన్యాసి చ యోగి చ, వాడు సన్యాసి నిజమైన యోగి అని. ఇక్కడ ఏం చెప్తున్నారంటే జ్ఞాన విజ్ఞాన తృప్తాత్మ అంటే తన యొక్క జ్ఞానంతో విజ్ఞానంతో తృప్తి చెంది, కూటస్థో విజితేంద్రియ అంటే తృప్తి చెంది అంటే మనస్సును కోరికలు లేకుండా ఎప్పుడు కంటెంటెడ్ గా ఉండగలగటము అని. జ్ఞానం విజ్ఞానం వచ్చిందని సంతోషంగా కూర్చుని తృప్తి చెందటం అని కాదు ఇక్కడ అర్థం. ఆ జ్ఞాన విజ్ఞానాల సహాయంతో ఆ మనస్సును ఆ స్థితికి తెచ్చుకోగలిగి, కోరికలను అరికట్టుకోగలిగి ఎప్పుడూ సంతృప్తిగా ఉండగలిగి ఉన్నవాడు విజితేంద్రియుడు. అంటే ఇంద్రియాలను జయించిన వాడు, ఇంద్రియాలను కంట్రోల్ చేసుకుంటున్నాడు, సెన్సెస్ ని. అవి ఏవి చూపిస్తే అవి కావాలని వాటి వెనక వెళ్లకుండా, ఎందుకు ఆ జ్ఞానంతో విజ్ఞానంతో ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగి అలా ఎప్పుడు సంతృప్తిగా ఉండగలిగిన వాళ్ళు యుక్త ఇత్యుచ్యతే యోగి. ఇలాంటి వాడు ఇందులో ఈ స్థితిలో ఉన్నవాడుని యోగి అని అంటారు. సమలోష్టాశ్మ కాంచన, మరి అతను మట్టిని, రాళ్లను, కాంచన బంగారాన్ని అన్నిటినీ సమానంగా చూస్తాడు. సో అంటే కోరికలను అరికట్టుకుని మనస్సును, సెన్సెస్ ను కంట్రోల్ చేసుకున్నవాడు, ఎప్పుడూ తృప్తిగా ఉండేవాడు. ఎలాంటి పరిస్థితుల్లో అయినా మట్టి, రాళ్ళు, బంగారం కూడా ఒకటే అనే స్థితికి వచ్చిన వాడు నిజమైనటువంటి యోగి. అంటే ఈ లక్షణాలు కొన్ని చెప్తున్నారన్నమాట. సో ఈ అష్టాంగ యోగము అంటే ఏమిటి? రకరకాల మార్గాలలో రకరకాలుగా ఎలా ఆ యోగా స్థితిలోకి రావచ్చు అన్నది చూస్తున్నాం. కర్మయోగంతో ఆ స్థితిలోకి రావాలి అంటే మనం ఎలాగూ అంటే ఇది మార్గం. అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి యః సన్యాసి చ యోగి చ. అంటే కర్మఫలాలు మీద ఆసక్తి లేకుండా ఎవరైతే తన బాధ్యతలు నిర్వర్తిస్తారో వాళ్ళు యోగులు. పని చేయకుండా కూర్చున్నంత మాత్రాన యోగులు అవ్వరు అని చెప్తున్నారు. అయితే ఈ ధ్యాన మార్గంలో, ఈ సన్యాస మార్గంలో, తపో మార్గంలో ఎలాగు అన్న దానికి ఇక్కడ చెప్తున్నారన్నమాట. అది జ్ఞానంతో విజ్ఞానంతో తృప్తి చెంది ఇంద్రియాలను జయించి ఈ యోగంలో స్థితుడై ఉన్నవాడు తరువాత మట్టి, రాళ్ళు, బంగారాన్ని కూడా ఈ జ్ఞానంతో సమానమే అని తెలుసుకున్నవాడు, ఇదంతా కూడా భౌతికమని, అప్పుడు వాళ్ళు ఇందులో ఉన్న ఆ యోగంలో స్థితులై ఉన్నవాళ్ళు, భగవంతుడితో కనెక్షన్ ఉన్నవాళ్ళు అని చెప్తున్నారు. ఇది మరి ఈ ధ్యాన యోగంలో మనం ఎవరైనా ఆ మార్గంలోకి రావాలి అంటే ఇలా చెయ్యాలి అని తర్వాత దశలు చెప్తారు. అసలు యోగా అంటే ఏమిటి? కనెక్షన్ టు గాడ్. ఎన్ని రకాలు? కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం, భక్తి యోగం, ఇన్ని మార్గాలు ఉన్నాయి భగవంతుడితో కనెక్షన్. కర్మయోగం చూసాం. ఫైనల్ గా కర్మయోగ మార్గంలో ఉన్నవాడు ఏ రకంగా యోగి అవ్వగలడో కూడా ఇక్కడ చెప్పారు. మళ్ళీ ఎన్నోసార్లు మనం థర్డ్, ఫోర్త్, ఫిఫ్త్ చాప్టర్స్ లో ఈ పాయింట్ చూసాము. ఇక్కడ మళ్ళీ దీనిని ఫైనల్ గా సమరైజ్ చేశారనమాట ఆ పాయింట్ ని. సో కర్మయోగం కంప్లీట్ చేస్తున్నాం కాబట్టి ఇప్పుడు అష్టాంగ యోగం మొదలు పెడుతున్నాము. రేపటి నుంచి భక్తి యోగం కాబట్టి కర్మయోగం యొక్క సబ్స్టెన్స్ ఏమిటి అంటే ఈ పద్యంలో మనం ఈ శ్లోకంలో చూస్తున్నాం. సో ఇది గుర్తుంచుకుంటే కర్మయోగం మనకు ఫైనల్ గా అండర్స్టాండ్ అయిందని చెప్పుకోవచ్చు.
కర్మ ఫలాల పట్ల అపేక్ష లేకుండా కర్తవ్యాలు ఆచరించేవాడు వాడు సన్యాసి అని చెప్తూ ఇక్కడ ఇప్పుడు జ్ఞానం విజ్ఞానంతో తృప్తి, ఎప్పుడు కూడా తృప్తి అంటే కోరికలు లేకుండా మనసు ఎప్పుడు తృప్తిగా ఉండగలిగి ఆ కోరికలను అరికట్టుకుని లేదంటే కంట్రోల్ చేసుకుని ఎలా ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగి ఈ యోగంలో ఎవరైతే స్థితుడై ఉంటాడో మట్టి రాళ్ళు బంగారాన్ని కూడా సమానంగా చూసే స్థితికి వస్తాడో ఏదైనా ఒకటేని అతను భగవంతుడితో సంబంధం కలిగి ఉన్నవాడు. సో ఇప్పుడు అష్టాంగ యోగము అని అన్నారు, ఏమిటి అది? సో యోగా అంటే అసలు భగవంతుడితో కనెక్షన్ ఏ రకంగా అంటే కర్మ ద్వారా, కర్మయోగం ద్వారా, జ్ఞానయోగం ద్వారా, అష్టాంగ యోగం ద్వారా, భక్తి యోగం ద్వారా మనం ఏది మనకి నచ్చితే ఆ మార్గంలో భగవంతుడితో కనెక్షన్ పెట్టుకోవచ్చు. అష్టాంగ యోగం అంటే ఏమిటి? అష్టాంగ యోగం అంటే 8 దశలు, 8 అంగాలు. ఏమిటి 8 అంగాలు, 8 దశలు? మొట్టమొదటి ఇది ఒక్క గ్లాన్స్ లో మనకు ఆ స్టెప్స్ ఏమిటి, దశలు ఏమిటో చూడొచ్చు. తర్వాత ఈచ్ దశని భగవంతుడు ఎక్స్ప్లెయిన్ చేశారు అన్నమాట, చూద్దాము. బట్ దశలు ఏమిటి అంటే యమ, ఎక్స్టర్నల్ డిసిప్లిన్స్, ఏమేమి చెయ్యాలి మనం అంటే బయట ఒక్కరే ఒంటరిగా ఉండాలి, ఎవరు లేని డిస్టర్బెన్స్ లేని చోటుకు వెళ్ళాలి, ఒక క్రమశిక్షణతో ఉండాలి, అవన్నీ ఎక్స్టర్నల్ డిసిప్లిన్. ఇంటర్నల్ డిసిప్లిన్ అంటే మరి మనస్సును ఏ రకంగా మంచి చిత్తశుద్ధి, మైండ్ని క్లీన్ చేసుకోవాలి, చెడు ఆలోచన లేకుండా ప్యూరిఫై చేసుకోవాలి. తర్వాత అలవాట్లు కూడా మరి నిద్ర ఎక్కువగాను పోకూడదు, అసలు పోకుండా ఉండకూడదు. నిద్ర, ఆహారం, ఈ విహారాలు అంటే బయటకు అటు ఇటు వెళ్ళడం, ఫుడ్, తర్వాత నిద్ర, ఇవన్నీ కూడా కంట్రోల్ చేసుకోవాలి. ఇష్టం వచ్చిన ఎక్కువ తినకూడదు, అలా అని అసలు తినకుండా ఉండకూడదు, అన్ని డిసిప్లిన్డ్ గా ఉండాలి. మరి ఆసనం, ఆ తర్వాత ఎలా కూర్చోవాలి, మెడిటేషన్కి ఒక పద్ధతి ఉంది, ఇష్టం వచ్చినట్లు కూర్చోవడం కాదు అని చెప్తున్నారు. అంటే కరెక్ట్ మార్గంలో వెళ్ళాలి అంటే ఆ ఆసనం ఎలా ఉంటుంది. మరి ప్రాణాయామం అంటే ఊపిరి కూడా ఒక పద్ధతిగా పీల్చాలన్నమాట. మనం ప్రాణాయామం అనులోం వినులోం అంటూ ఉంటాం. ఇటు నుంచి ఊపిరి తీసుకుని కొంచెంసేపు ఒక ఫ్యూ సెకండ్స్ అయినా నిలిపి రెండో వైపు నుంచి ఊపిరి బయటికి వదలటం, మళ్ళీ అక్కడ అట్నుంచే మళ్ళీ ఊపిరి తీసుకుని యువతల వైపు వదలటం, దాన్ని ప్రాణాయామం అంటారు. అలా ప్రాణాయామం కూడా పాటించాలి. ఊపిరిని కూడా ఒక నిర్ణీత పద్ధతిలో పీల్చాలి. ప్రత్యాహార అంటే విత్డ్రావల్ ఆఫ్ సెన్సెస్ అంటే ఏమిటి, ఇంద్రియాలను కంట్రోల్ చేసుకోవాలి. ఈ భౌతిక ప్రపంచపు కోరికల మీద నుంచి మరల్చాలి భగవంతుల్లో ఆత్మ వైపుకు. సో అది సెన్సెస్ అన్నమాట. ప్రత్యాహారము అంటే అర్థం అది. సో ప్రత్యాహారం అంటే ఒక్క ఫుడ్ కంట్రోల్ అనే కాదు, నోటికి ఆహారం ఏది, భోజనం, ఫుడ్. ఆ ఫుడ్ కంట్రోల్ ఉండాలి డెఫినెట్లీ. అదే కాకుండా ఏ ఇంద్రియానికి, ఇప్పుడు చెవికి ఆహారం సౌండ్, ముక్కుకు ఆహారం వాసన, కంటికి ఆహారం కనిపించేదంతా, చర్మానికి మనం ఫీల్ అయ్యేదంతా ఆహారం. సో వీటన్నిటినీ కంట్రోల్ చేసుకోవాలి. మరి చెవులు ఏదైనా వినిపించి ఏదో మూవీ వస్తోంది, వినిపిస్తోంది, పాటలు వినిపిస్తోంది, వెళ్ళిపోదాము ఈ పని ఆపేసి అని అనుకుంటూ ఉంటాం ఒక్కొక్కసారి. అంటే ఆ చెవిని, ఆ ఇంద్రియాలన్నిటినీ కూడా కంట్రోల్. ముక్కు ఏదో కిచెన్ లో నుంచి వాసనలు వస్తుంది, అర్జెంట్ గా వెళ్ళి తినేయాలి ఈ పని ఆపేసి. కామన్ గా ఉన్నప్పుడు వచ్చే ప్రోద్బలాలు కదా. కళ్ళు కూడా అదేదో మూవీ వస్తుంది, అది చూడాలి అనిపిస్తుంది. సో ఈ రకంగా ఈ ఇంద్రియాలకు ఆహారాలన్నిటినీ కూడా మనం కంట్రోల్ చేయటమే ప్రత్యాహారము చేయగలగటం. సో ఇప్పుడు ఈ మునులు ఉన్నారంటే వాళ్ళు ఈ ప్రయత్నంలో, ఈ సన్యాసులు ఉన్నారు అంటే, సన్యాసి అంటేనే వైరాగ్యం అంటే ఇవన్నీ త్యాగం చేయగలగటం. సో వాళ్ళు మరి ఇవన్నీ, ఇంకా నేను చెప్పినవి సింపుల్ ఎగ్జాంపుల్స్ మన నిత్య జీవితంలో. కానీ మరి అక్కడికి వెళ్ళాలి అన్నప్పుడు ఇలా కనిపించిన వాటి అన్ని కావాలనుకోవడం, వినిపించినవన్నీ వినాలనుకోవడం, నోటికి అన్ని కూడా రుచి చూడాలి, ఇవన్నిటినీ కూడా కంట్రోల్ చేసుకోవడమే ప్రత్యాహారం. ఆహారం అనే మాట వచ్చింది, ఇదొక్క భోజనానికే సంబంధిస్తుంది అనుకోకూడదు. ఏ ఇంద్రియానికైనా దానికి అది స్వీకరించే విషయం ఆహారమే. కాబట్టి అవన్నీ కూడా కంట్రోల్ చేసుకోగలగాలి. తినేది, వినేది, చూసేది, పీల్చేది, వాసన అన్నీ కూడా
కంట్రోల్ ఇంద్రియాలను చేసుకోవాలి. ఆ ఇంద్రియ కంట్రోల్ చేసుకున్న తర్వాత ప్రత్యాహారం తర్వాత ధారణ అంటే కాన్సన్ట్రేషన్, ఫోకస్ అనేది లేందే మరి చిన్న పని కూడా చేయలేం. అలాంటిది ఆత్మను భగవంతుడిని అర్థం చేసుకోవాలంటే మరి ఇంకా ఎంత ఫోకస్. ఆ ఫోకస్సే ప్రాక్టీస్ చేయాలి, ఆ కాన్సన్ట్రేషన్ ప్రాక్టీస్ చేయాలి. ఒక్క విషయం మీద మనసు ఉంచటం మరి ఎంత కష్టం. కళ్ళు మూసుకుంటే 100 ఆలోచనలు వస్తాయి. కాబట్టి ఆ ధారణ అనేది అప్పుడు ఇవన్నీ పాటించి ధారణ ప్రాక్టీస్ చేయాలి, కాన్సన్ట్రేషన్. అప్పుడు ధ్యానంలోకి వెళ్ళగలుగుతాం అన్నమాట. ఆ ధ్యానం ఏంటి అంటే మెడిటేటివ్ అబ్సార్ప్షన్ అని ఇంగ్లీష్లో అంటాం. అంటే భగవంతుడి మీద ధ్యానము. అప్పుడు ఆ రకంగా ధ్యానంలోకి వెళ్ళగలిగినప్పుడు యూనియన్, ఇంటిగ్రేషన్, కలయిక, సమైక్యత, సమాధి, భగవంతుడితో ఆ కనెక్షన్, ఆ కాంటాక్ట్ వస్తుందన్నమాట. అంటే టీవీ యాంటీనా ఉంటే మనకి ఆ సౌండ్ వేవ్స్ అన్నీ కూడా మనకి ఎట్లా అయితే కనెక్షన్ వచ్చి సౌండ్లు ఇవన్నీ వినిపిస్తాయో అప్పుడు అలా మనకు వెంటనే ఆ భగవత్ తత్వంని మనం చవి చూడగలుగుతాం. సచ్చిత్తానంద తత్వమైన ఆత్మతత్వము మరియు భగవత్ తత్వము వచ్చి మనకు కూడా ఆ సచ్చిత్తానంద తత్వం ఇలా ఉంటుంది అనేది తెలుసు. ఆ స్థితిలోకి వెళ్తుంది. తెలిసింది అనే స్థితిలో కూడా ఉండవు. ఎందుకంటే ఆ స్థితి మనం ఎక్స్పీరియన్స్ చేస్తున్నప్పుడు ఇటువంటి ఆలోచనలు మైండ్లో ఉండవు. ఆ ప్యూర్ హ్యాపీనెస్, ప్యూర్ బ్లిస్, నిత్యానందం, బ్రహ్మానంద స్థితిలో ఉంటారు. అది సమాధి స్టేజి. సో ఇవి 8 దశలు. ఇవి ఈ శ్లోకాల్లో ఎక్స్ప్లెయిన్ చేశారు. మనం కొన్ని చూద్దాము. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకీయత చిత్తాత్మా నిరాశీర పరిగ్రహ. సో ఈ యోగి సతతం నిత్యము కూడా ఆత్మను భగవంతుడి మీద స్థితం చేయాలి, ఆయన మీద పెట్టాలి. తర్వాత ఏకాకి, మరి ఏకాంత ప్రదేశంలో యత చిత్తాత్మ అతను నిరాశీర పరిగ్రహ. సో ఒంటరిగా ఉంటూ జాగ్రత్తగా మనస్సును, చిత్తాత్మ అంటే మనస్సును కంట్రోల్ చేసుకుని, నిరాశీర పరిగ్రహ అంటే అవి ఇవి కావాలి అని కోరుకోకుండా మనస్సును కంట్రోల్ చేసుకుని తను ఏమీ పరిగ్రహించకుండా అంటే ఫుడ్డే కాదు, అవి ఇవి చూసేయాలని, లేదంటే వినాలని, ఆ వాసనలు పీల్చాలని, వెళ్ళి అక్కడ పువ్వులు అవి ఉన్నాయి వాటి వాసనలు వెళ్ళి చూద్దాము అని, అలాంటివన్నీ ఆ దృష్టి మనస్సు లోపల వైపుకి, ఆత్మ వైపుకు మరల్చాలి, ఇవన్నీ వదులుకుని అని ఇక్కడ ఆ యోగిని చూపిస్తున్నారు. అంటే చెప్తున్నారు కదా, మరి ఎన్ని మార్గాలు భగవంతుని చేరుకోవటానికి మనకి మార్గాలన్నీ ఉన్నాయి. కాబట్టి కర్మయోగ మార్గం ఆల్రెడీ చూసాం కాబట్టి దాన్ని ఫస్ట్ శ్లోకంలో ఆయన మనకు మళ్ళీ సమరైజ్ కూడా చేశారు. కాబట్టి భగవంతుడు ఇప్పుడు ఈ అష్టాంగ యోగంలో ఎలా ఉంటుందనేది చెప్తున్నారు. 8 దశలు ఉన్నాయి. ఆ దశలు మనం సాధించాలి. యమ అంటే ఎక్స్టర్నల్ డిసిప్లిన్, ఇదంతా మరి ఆ దేహాన్ని, తర్వాత ఇంటర్నల్ డిసిప్లిన్, మనస్సును, ఆత్మను అన్నిటినీ కూడా కొంచెం కంట్రోల్ చేసుకుని ఒక ఏకాంత ప్రదేశంలో కూర్చుని మనస్సును ఈ కోరికల వైపు వెళ్లకుండా కంట్రోల్ చేసుకుంటూ ఉండాలి. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు. తర్వాత అది యమ అన్నమాట, ఫస్ట్ది. అంటే అన్ని కంట్రోల్ చేసుకుని ఎక్స్టర్నల్ డిసిప్లిన్ అనుకున్నాం కదా. సో ఒంటరిగా వెళ్ళి ఒక ఏకాకి, తర్వాత శుచౌడో దేశే అని కూడా నెక్స్ట్ శ్లోకంలో ఒక మాట వాడతారు. అంటే ఒక పవిత్ర భూమిలో కూర్చోవాలి, ఎక్కడ పడితే అక్కడ కాదు. ఈ మెడిటేషన్ కి ఏదైనా పవిత్రమైన స్థలంలో అని చెప్తున్నారు. యుక్తాహార విహారస్య యుక్త చేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో యుక్తాహారం అంటే ఆహారము, విహారము, మరి ఈ నిద్ర, ఇవన్నీ ఈ కర్మలన్నిటినీ కూడా ఎవరైతే యుక్త స్వప్నావబోధస్య అంటే నిద్ర, అన్నీ కూడా ఎవరైతే కంట్రోల్ చేసుకుని ఉండగలుగుతారో
యోగో భవతి దుఃఖ. అతను ఈ భౌతిక దుఃఖాలను పోగొట్టే యోగ సిద్ధిని సాధిస్తాడు, ఆ యోగత్వాన్ని అతను పొందగలుగుతాడు. సో ఆహారము, నిద్ర, విహారము, ఈ అలవాట్లు ఎవరైతే క్రమపరుచుకోగలుగుతారో వాళ్ళు యోగ సాధన ద్వారా సమస్త దుఃఖాలు పోగొట్టే యోగ శక్తి పొందగలుగుతారు. సో ఇవి అన్ని కూడా ప్రీ రిక్విజిట్స్ అన్నమాట. మనం ఆ యోగా మార్గానికి వెళ్ళాలంటే ఇవన్నీ చేయగలగాలి. ఆహారం కంట్రోల్ చేసుకోగలగాలి, నిద్ర కంట్రోల్ చేసుకోగలగాలి, విహారం ఊరికినే అటు ఇటు వెళ్ళడం, మనస్సు కానీ శారీరకంగా కానీ మనస్సును కూడా విహారం అటు అనవసరపు విషయాల వైపు విహారం చేయనివ్వకుండా కంట్రోల్ చేసుకోవాలి. శారీరకంగా కూడా అనవసరపు ప్రదేశాలకు అటు ఇటు వెళ్లకుండా ఉండటం చేయాలి అని ఈ అలవాట్లను ఎవరైతే క్రమశిక్షణగా పాటిస్తారో, క్రమపరిచి ఉంటారో వాళ్ళు ఈ యోగాన్ని సాధించగలగటం వాళ్ళకి సాధ్యపడుతుంది. ఎటువంటి యోగం ఇది అంటే భౌతిక దుఃఖాలన్నిటినీ కూడా పోగొట్టేటటువంటి ఆ యోగ శక్తికి ఆ యోగ శక్తి వాళ్ళకు సాధ్యపడుతుంది అని ఈ శ్లోకంలో నియమ గురించి చెప్తున్నారు. మరి యమ, నియమ. యమ అంటే మరి ఏకాంత ప్రదేశంలో, పవిత్ర ప్రదేశంలో మరి ఈ మనస్సును నియంత్రించి ఉండటం అని కూడా చూసాము. సో నియమ అంటే ఆహారము, నిద్ర, విహారము ఇవన్నీ కూడా కంట్రోల్ చేసుకోగలగాలి. సో యమ అంటే చేయవలసిన పనులు అంటే ఏకాకిగా ఉంటూ పవిత్ర శుచౌదేశే, పవిత్ర భూమి మీద మనం మనస్సును క్లీన్ చేసుకుంటూ ఉండటం. చెయ్యకూడనివి ఏమిటంటే ఎక్కువగా తినకూడదు, ఎక్కువగా నిద్రపోకూడదు, ఎక్కువగా విహారాలు చేయకూడదు అని కొన్ని చూసాం. నియమం. ఆసనం, కూర్చునే భంగిమలు, ఇదేమిటి శరీరాన్ని నియంత్రించడం అన్నమాట. అంతే కదా, ఇష్టం వచ్చినట్లు ఎలా పడితే అలా కాకుండా ఒక పద్ధతిగా కూర్చోవటం అంటే శరీరాన్ని మనం కంట్రోల్డ్ గా ఉంచుకోవటం. ప్రాణాయామం అంటే శ్వాసను, బ్రెత్ను కూడా కంట్రోల్ చేస్తున్నాం ప్రాణాయామంతో. ప్రత్యాహారం అంటే ఇంద్రియాలను కంట్రోల్ చేస్తున్నాం. సో ఒకదాని తర్వాత ఒకటి అన్నమాట. ఫస్ట్ బాడీని, తర్వాత బ్రెత్ని, తర్వాత అసలు మన సెన్సెస్ ని కూడా కంట్రోల్ చేస్తున్నాం. నెక్స్ట్ ఇవన్నీ చేసినప్పుడు ధారణ, మనస్సును నియంత్రించటం. కంట్రోల్డ్ ఫోకస్ అంటే ఏమిటి, మనస్సును 10 విషయాల వైపు అటు ఇటు వెళ్ళిపోయే మనసును లాక్కొచ్చి ఒక పాయింట్ మీద కాన్సన్ట్రేట్ చేయించగలగటం. ఆ తర్వాత ధ్యానం అంటే అప్పుడు భగవంతుడి మీద ధ్యానం సాధ్యపడుతుంది. ఆ తర్వాత సమాధి స్థితి, మైమర్చటం అంటే భగవంతునితో ఆ కనెక్షన్ ఏర్పడటం జరుగుతుంది. సమాధిలో పరిపూర్ణత వచ్చినప్పుడు ఎలా ఉంటుంది? ప్రశాంత మనసం హీనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతమ కల్మషం. సో చెప్పుకున్నాం కదా, మరి ఇలా ఉన్న వాళ్ళు ఫైనల్ గా ఆ సమాధి స్టేజ్ లోకి వెళ్తారు, భగవంతుడితో కనెక్షన్ అని. ఎలా ఉంటుంది అసలు ఈ పరిపూర్ణత వచ్చిన సమాధి స్థితి అన్నది ఇక్కడ వివరిస్తున్నారు అన్నమాట. ప్రశాంత మనసం హీనం అంటే ప్రశాంతమైన మనస్సు కలిగి ఈ హీనమైనటువంటి ఉద్రేకాలకు అతీతంగా ఉంటూ యోగినం సుఖం ఉత్తమం, వాడు యోగంలో స్థితుడై సుఖం అంటే సుఖంగా ఉంటాడని కాదు, ఆ తృప్తి, ఆ ఆనందం లభిస్తుంది. ఉత్తమమైనటువంటి ఆ సచ్చితానంద తత్వం. ఉపైతి శాంతి రజసం బ్రహ్మభూతం అకల్మషం. సో ఈ పాపరహితుడై బ్రహ్మస్వరూపుడైన యోగ పురుషుడికి ఆ పరమశాంతి, పరమ సుఖం అంటే అక్కడ శాంతి లభిస్తుంది. సో ప్రశాంతమైన మనస్సు కలిగి కామక్రోధ అనేటటువంటి ఉద్రేకాలకు అతీతుడైన వాడు పాపరహితుడు. మరి ఆ స్టేజ్ లో ఆ సమాధి వస్తే ఇక బ్రహ్మస్వరూపుడు అయినటువంటి ఈ యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది అని చెప్పి అష్టాంగ యోగంలో ఉన్న ఆ ఫైనల్ స్టేజ్ చూపిస్తున్నారు అన్నమాట. సో ఇవన్నీ రకరకాల అష్టాంగ యోగంలో ఉన్నటువంటి పోజులు, కొంతమంది భంగిమలు చూస్తున్నాము. వాళ్ళకి ఇక బయట ఏది ఉన్నా వాళ్లకు పట్టదు, ఎక్కడ ఉన్నా వాళ్ళు ఆ ఆనందంలోనే ఉండగలుగుతారు. మరి పాములున్నా, మృగాలున్నా ఏది కూడా వాళ్లకు
వాళ్ళని చలింపరు దేనికి కూడా. చలి అయినా వేడి అయినా వాళ్ళు దేనికి చలించని స్థితిలో ఉంటారు. ఇది విన్న తర్వాత అర్జునుడు చెప్తున్నాడు. అంటే కొన్ని శ్లోకాస్ చూద్దాము. నిన్నటి సో అడ్వాన్స్ అవటంలో ఏమేం చేయాలి, ఆ తర్వాత స్టేజెస్ ఏంటి అష్టాంగ యోగంలో 10 నుంచి 32 వరకు. మనస్సును కంట్రోల్ చేయటం ఎంత అవసరము అనేది 33 నుంచి 36, 37 నుంచి 45 వరకు విఫల యోగుల యొక్క గమ్యం ఏమిటి, ఎవరైనా ఈ యోగాన్ని మొదలుపెట్టి పూర్తి చేయలేని వాళ్ళ పరిస్థితి ఏమిటో చూస్తాము. తర్వాత అన్నిటిలోకి 46, 47 చివరి శ్లోకాల్లో భక్తి యోగం అన్నిటికంటే కూడా యోగ నిచ్చెనలో పైన ఉన్నది అని చెప్తారు అన్నమాట. సో ఇవన్నీ యోగా పూజలు కాదు ఈ రోజుల్లో, వీటన్నిటిని ఏదో యోగా అని పెడుతున్నారు. బట్ యోగా అంటే మరి కనెక్షన్ విత్ గాడ్ అని మనం చెప్పుకున్నాము. సో ధారణ, ఈ ప్రత్యాహారము అంటే ఈ ఇంద్రియ కంట్రోలు, ధారణ అంటే ఈ కాన్సన్ట్రేషన్, ఫోకస్ లో ఉండటం, ధ్యానము అంటే ఆ ధ్యానంలోకి వెళ్ళినప్పుడు ఒక గాలి లేని చోట దీపం ఎంత నిశ్చలంగా ఉంటుందో అంత నిశ్చలంగా మైండ్ కూడా భగవంతుని వైపు, ఆత్మ వైపు ఉంటుంది. ఏ మాత్రము దానిలో ఇంత అంతా కూడా తొణకని పెనకని నిశ్చలత్వం వచ్చి ఆత్మ వైపు ఉంటుంది అని చెప్తున్నారు. సమాధి అంటే ఇక ఆ స్థితిలో ఉన్నప్పుడు ఏది కూడా దేనికి చలించరు. మనం ఇందాక బొమ్మలు చూసాం, వాళ్ళు ఎంత కష్టమైన వాళ్ళు ఎంత చలైనా మరి వాళ్ళు అదే స్థితిలో ఉంటున్నారు. ఎంత వేడైన జంతువు వచ్చినా పాము వచ్చినా మనం ఆ బొమ్మల్లో చూసాం. సో ఎంత కష్టమైన వాళ్ళు చలించరు. వాళ్ళకి ఇక ఏది కూడా వాళ్ళకు ఇక్కడ మరి అరణ్యంలో ఉంటున్నా, ఎక్కడుంటున్నా, చుట్టుపక్కల ఏది జరిగినా వాళ్ళు చలించరు. ఇది నిజమైనటువంటి స్వేచ్ఛ అని చెప్తున్నారు. అన్ని దుఃఖాల నుంచి బయటపడగలిగినటువంటి, ఈ భౌతిక ప్రపంచపు దుఃఖాల నుంచి బయటపడగలిగి ఆ నిజమైనటువంటి స్వేచ్ఛ వాళ్లకు వస్తుంది. అయితే ఇక్కడ ఇంకొక రకంగా ఆసనం చెప్పుకున్నాం కదా, ఎలా కూర్చోవాలని. మరి ఒక మనస్సు, బాడీ, మైండ్, తల, మెడ అన్ని కూడా ఒక లైన్ లో ఉంటూ మరి ముక్కు నాసికాగ్రం వైపు చూపు పెట్టాలి. కళ్ళు మూసుకోమనడం లేదు, నాసికాగ్రం వైపు చూపు పెట్టమంటున్నారు. కాబట్టి ఒక ఆందోళన లేకుండా ప్రశాంత మనస్సుతో, భయం అనేది లేకుండా, కామం అనేది లేకుండా నా మీద ధ్యానించిన వాళ్ళు ధ్యానిస్తూ నన్నే వాళ్ళ జీవితంలో అల్టిమేట్ గోల్ గా పెట్టుకోవాలి అని చెప్పి, అంటే నా మీదే మనస్సును లగ్నం చేయాలి. ఇలా ప్రాక్టీస్ చేస్తూ బాడీని, మైండ్ని అన్నిటినీ కూడా కంట్రోల్లో ఉంచుకున్న వాళ్ళు మరి భగవంతుని తో ఈ కనెక్షన్ పెట్టుకుని మోక్షాన్ని సాధించగలుగుతారు అని చెప్తున్నారు. ఒక తర్వాత నిద్ర ఎక్కువ పోయినా, ఫుడ్ ఎక్కువగా తిన్నా మరి కూడా ఇక యోగి అయ్యేటటువంటి అవకాశం వాళ్ళకు లేదు అర్జున అని చెప్తున్నారు. సో ఎవరైతే ఎక్కువ నిద్రపోతారో, లేదంటే అసలు నిద్రపోరో, ఎవరైతే ఎక్కువగా తింటారో లేదంటే అసలు తినకుండా ఉంటారో, వీళ్ళెవరు కూడా యోగులు అయ్యేటటువంటి పాసిబిలిటీ లేదు, అవకాశం లేదు. మనసు తర్వాత కాన్సన్ట్రేషన్, ఫోకస్ అంటే చూసాం కదా, ఫోకస్ అనేది ఒక దశ, లాస్ట్ 2 దశల్లో ఉన్నది, 3 దశల్లో. సో ఇది మన మైండ్ అటు ఇటు చంచలంగా ఉన్నట్లయితే ఇంకా ఆ మనస్సును వెనక్కు లాగి మళ్ళీ ఆత్మ మీద పెట్టగలిగి ఉండాలి అని చెప్తున్నా. అటు ఇటు వెళ్ళే ఈ మైండ్ను లాక్కొచ్చి మళ్ళీ దాని మీద పెట్టాలి.
ఎవరైతే నన్ను అన్నిట్లోనూ చూస్తారో, యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం నా ప్రణశ్యామి సచ మాన ప్రణశ్యతి సచ మేన ప్రణశ్యతి. యో మాం పశ్యతి, ఎవరైతే నన్ను చూస్తారో సర్వత్రా సర్వం చ మయి పశ్యతి, అలాగే నన్ను అంతట్లో కూడా నన్ను చూస్తారో, నాలో అంతటిని చూస్తారో, అంతట్లో భగవంతుని చూడగలిగి మళ్ళీ భగవంతుల్లో అంతటిని చూడగలుగుతారో, తస్యాహం నా ప్రణశ్యామి, వాళ్ళు ఎప్పుడు కూడా వాళ్ళు నాశనం అనేది ఉండదు. సచమే నా ప్రణశ్యతి, అలాగే నాకు కూడా వాళ్ళు ఎప్పుడు నాతో ఉంటారు అని చెప్పి చెప్తున్నారు. యుంజనేవం సదాత్మానం యోగి నియతా మానసః శాంతిం నిర్వాణ పరమం మత్సంస్థం అధిగచ్చతి. సో ఇలా మనస్సును, శరీరాన్ని, పనులను అన్నిటినీ కూడా కంట్రోల్ చేసుకుని ఆ దివ్యత్వంతో మనస్సును స్వాధీనంలో ఉంచుకున్నవాడు మరి భగవంతుడి యొక్క పరంధామాన్ని పొందుతాడు. ఈ భౌతిక ప్రపంచం మీద కోరికను వదులుకొని భగవంతుడి సామ్రాజ్యానికి వెళ్ళగలుగుతాడు అని చెప్తున్నారు ఈ శ్లోకంలో. నాట్యస్నతస్తు యోగోస్తి నైకాంతం అనస్నత నాతి స్వప్నశీలస్య జాగ్రత్తో నైవ చార్జున. సో దేర్ ఇస్ యోగి అనేవాడు యోగి అవ్వలేడు ఎప్పుడు ఎక్కువగా తిన్నా, ఎక్కువగా నిద్రపోయినా, లేదంటే మరీ తక్కువ తిన్నా, మరీ నిద్రపోయినా సమానంగా బ్యాలెన్స్డ్ గా ఉండాలి. యతో యతో నిశ్చలాతి, ఐ థింక్ ఇది కూడా చూసాము, ఇవన్నీ చూసేసాము. ఎందుకు అష్టాంగ యోగం అనేది ఇప్పుడు మనం ఇది ఇక్కడ కాన్సన్ట్రేషన్ చూపిస్తున్నారు. ద్రోణాచార్యుడు పక్షి బొమ్మ పెట్టి దాని కంటి మీద బాణం వేయాలంటే అని అందరినీ ఒక్కొక్కరిని పిలిస్తే, పిల్లలందరూ కౌరవులు పాండవులు చిన్నప్పుడు అన్ని ఏం కనిపిస్తుందంటే పక్షి, ఆకాశం, కొమ్మలు, చెట్లు, ఆకులు అన్ని అని చెప్తారు. కొంతమంది పక్షి ఒక్కటే అంటారు, కానీ పక్షి కను తప్పేమీ కనిపించట్లేదు అన్నది అర్జునుడు. అప్పుడు అర్జునుడిని బాణం వేయమంటే అది వెళ్ళి తగులుతుంది. అంత కాన్సన్ట్రేషన్ ఉంటేనే ఏ పనైనా సాధ్యపడుతుంది అన్నదానికి ఉదాహరణ. ఇక్కడ కూడా అలాగే అర్జునుడు మరి కింద నీటిలో చూస్తూ పైన సీలింగ్ మీద తిరుగుతూ ఉన్న చేప బొమ్మను కొట్టవలసి రావటం, ద్రౌపది స్వయంవరంలో ఆయన చేయటం, కాన్సన్ట్రేషన్ అనేది ఏమిటి అన్న విషయానికి ఎగ్జాంపుల్స్ గా చూపిస్తున్నారు. సో ఇవంతా చెప్పిన తర్వాత అర్జునుడు ఇలా అంటున్నాడు. అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. సో ఈ మనసు నిలకడలేనిది కదా మధుసూదన అంటే, మధు అనే రాక్షసుని సంహరించిన వాడ కృష్ణ. నిలకడలేనిది కావటం వల్ల నువ్వు చెప్పినటువంటి యోగ విధానం ఆచరించటం చాలా కష్టం అనిపిస్తోంది, అసాధ్యం అనిపిస్తోంది అని చెప్పి అర్జునుడు అన్నాడు అనమాట. ఎందుకు? మనస్సుకి ఒక కంట్రోల్ అనేది లేదు కదా, ఎటు పడితే అటు వెళ్ళిపోతూ ఉంటుంది. అప్పుడు మరి ఈ యోగంలో నువ్వు మైండ్ కంట్రోల్లో పెట్టుకోవాలని అంటున్నారు, అది అసాధ్యమేమో అని అనిపిస్తోంది అంటున్నాడు. ఇంకేమంటున్నాడు? చంచలం హి మన కృష్ణ ప్రమాదీ బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. సో కృష్ణ, ఈ మనసు చాలా చంచలమైంది, అల్లకల్లోలమైంది, బలమైనది, మూర్ఖ పట్టుదలున్నది. ఇలాంటి మనస్సును నిగ్రహించటం వీచే గాలిని నిగ్రహించటం కంటే కూడా కష్టం అని అనిపిస్తోంది. చంచలం హి మన కృష్ణ ప్రమాది బలవదృఢం, చాలా అల్లకల్లోలమైనది, బలమైనది, మరి దృఢం అంటే పట్టుదల అన్నమాట, మూర్ఖ పట్టుదల ఉన్నది.
తస్యాహం దానిని నిగ్రహం మన్యే, దాన్ని నిగ్రహించటం నాకు ఏమనిపిస్తోంది అంటే వాయోరివ సుదుష్కరం. వాయువు కంటే కూడా మనసును నిగ్రహించటం, వాయువుని మనం బంధించాలంటే ఎంత కష్టమో అంతకంటే కూడా ఈ మనస్సు బంధించటం ఇంకా కష్టం అని అనిపిస్తోంది. అలాంటి మనస్సు చంచలమైంది, అల్లకల్లోలమైంది, బలమైనది, మూర్ఖ పట్టుదల ఉన్నది. అలాంటి మనస్సును నిగ్రహించటం వీచే గాలినైనా నియంత్రించొచ్చేమో గాని ఈ మనస్సును నియంత్రించటం చాలా కష్టమని అనిపిస్తోంది అంటున్నాడు. అప్పుడు భగవంతుడు ఏమంటున్నారు? శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేణ చ గృహ్యతే. అసంశయం మహాబాహో, సందేహం లేదు మహాబాహులున్న అర్జున, మనో దుర్నిగ్రహం, ఈ చలించే మనస్సు నిగ్రహం చేయటం చాలా కష్టమే. అభ్యాసేన కానీ అభ్యాసేన తు కౌంతేయ అంటే నువ్వు ప్రాక్టీస్ చేయాలి కౌంతేయ, వైరాగ్యేణ చ గృహ్యతే, వైరాగ్యంతో దీన్ని సాధించవచ్చు. వైరాగ్యం అంటే ఏమిటి మరి? కోరికలను కంట్రోల్ చేసుకోగలిగితే దీనిని సాధించవచ్చు అని చెప్తున్నారు. కాబట్టి నువ్వు చెప్పింది నిజమే, ఈ చంచలమైన మనస్సును నిగ్రహించటం సాధ్యం కాదు, దాంట్లో సందేహం ఏమీ లేదు. కానీ దానికి తగిన సాధన, వైరాగ్యాలు, వీటి ద్వారా దానిని నిగ్రహించవచ్చు. ఈ తర్వాత విఫలయోగి యొక్క గమ్యం ఏమిటి అనేది అర్జునుడు అడుగుతాడు ఈ శ్లోకాల్లో. అప్పుడు అంటున్నాడు, అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో ఎంతో అయతి శ్రద్ధయోపేతో, ఎంతో శ్రద్ధతో ఈ యోగాన్ని స్టార్ట్ చేసి యోగా చలిత మానస, మధ్యలో మనస్సు చలించిన కారణంగా అప్రాప్య యోగ సంసిద్ధి, వీళ్ళకి యోగ సంసిద్ధత పరిపూర్ణత ప్రాప్తం కానప్పుడు కాం గతి కృష్ణ గచ్చతి, ఏ గతి వీళ్ళ కృష్ణ పడుతుంది వస్తుంది అని అడుగుతున్నాడు. సో ఈ మార్గంలో శ్రద్ధతో ప్రయాణించి కూడా ఈ చంచల మనస్తత్వం కారణంతో వాళ్ళు ఈ యోగ లక్ష్యాన్ని సాధించలేకపోతే గనక వాళ్ళ గతి ఏమిటి అని అడుగుతున్నాడు. ఈ జన్మలో యోగ సాఫల్యత సాధించలేకపోయినా భగవంతుడి సమాధానం అన్నమాట ఇదే. వాళ్ళు పుణ్యలోకాలకు వెళ్తారు. అక్కడ చాలా రోజులు, చాలా కాలం నివసించిన తర్వాత వాళ్ళు తిరిగి భూలోకంలో ఒక ధర్మపరాయణుల ఇంట్లో కానీ సంపన్నుల కుటుంబంలో కానీ జన్మిస్తారు. అయితే అలా కాకుండా ఎంతో కాలం యోగాభ్యాసం చేసి వైరాగ్యం పొందిన వాళ్ళు ఉన్నారు కొంతమంది. వాళ్ళు తర్వాత అప్పుడు ఫెయిల్ అయిన వాళ్ళు దివ్యజ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు అని 41 and 42 శ్లోకాస్లో చెప్పారనమాట. సో ఉత్తమమైన యోగి ఎవరు అన్న విషయం ఇక్కడ చెప్తున్నారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధికః కర్మిభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. తపస్సు చేసే వాళ్ళకంటే, శాస్త్ర జ్ఞానం ఉన్న వాళ్ళకంటే మరి యోగుల కంటే కూడా ఈ ధ్యాన యోగి గొప్పవాడు కనుక నీవు ధ్యాన యోగాన్ని సాధించాలి. సో అని ఈ శ్లోకంలో చెప్తున్నారు. శాస్త్రాలు నేర్చుకున్న జ్ఞానం కంటే మరి ఈ తపస్సులు అంటే గాలి పీల్చకుండా ఇలాంటివి కొన్ని చేసినప్పటికీ వాటన్నిటికంటే కూడా ఈ కాన్సన్ట్రేషన్ ఎవరైతే పెట్టగలరో ఆ భగవంతుడి మీద మనస్సును, వాళ్ళు గొప్పవాళ్ళు. అంటే ఈ అష్టాంగ యోగం ఇవన్నీ చేసిన దానికన్నా మనస్సును భగవంతుడి మీద పెట్టగలగటం ముఖ్యము. భక్తి యోగంలోకి వెళ్తున్నాం కదా, అందుకని ఈ మార్గంలో దానికి నాంది పలుకుతున్నారనమాట ఇక్కడ.
యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తా తమో మతః. సో ఆ ధ్యానం అనేది భగవంతుడి మీద ఉండాలి అని దానికి తర్వాత ఏం చెప్తున్నారు, అందరి యోగులలో కూడా యోగినాం అపి సర్వేషాం, సర్వ యోగులందరిలో కూడా మద్గతేన అంతరాత్మన, నన్ను ఎవరైతే నా మీద మనస్సును నియమించి ఉంచగలుగుతారో, శ్రద్ధావాన్ భజతే, ఎవరైతే శ్రద్ధతో నన్ను భక్తితో ఉంటారో నా పట్ల, యోమాం, ఎవరైతే నా పట్ల శ్రద్ధతో భక్తితో ఉంటారో, సమే యుక్త తమో మతః, వారిని అత్యున్నతమైన వారిగా నేను పరిగణిస్తాను. ఇది నా అభిప్రాయము. సో యోగులందరిలోకి ఎవరి మనసు ఎప్పుడు నా మీద నిమగ్నమై ఉంటుందో, ఎవరు నా యందు దృఢ విశ్వాసంతో భక్తిగా ఉంటారో వారిని అత్యున్నతమైన వారిగా పరిగణిస్తాను అని చెప్తున్నారు. సో మిగతా యోగాలన్నిటికంటే కూడా ఈ లాస్ట్ పై స్టేజ్ లో భక్తి యోగం ఉంటుంది అని చెప్తున్నారు. మొట్టమొదటి కర్మయోగం, కర్మ మార్గంలో వెళ్తాం, నిత్య జీవితంలో మనం పనులు చేసుకుంటూ ఆ స్టేజ్కి వెళ్ళగలుగుతాం. స్లోగా వెళ్ళినప్పుడు చివరికి ఆ భక్తి పారవస్యంలోనే మునుగుతాం, ఆ కనెక్షన్ వస్తుంది. తర్వాత జ్ఞానయోగంలో వెళ్ళే వాళ్ళు ఆ జ్ఞానంతో కూడా వాళ్ళు చివరికి వెళ్ళి ఆ కనెక్షన్ ఏర్పడిన తర్వాత ఆ భక్తిలోకి వాళ్ళు కూడా వెళ్తారు. అష్టాంగ యోగం కూడా అంతే. ఈ బాహ్య ఈ 8 అంగాల సహాయంతో చివరికి ఆ భగవంతుడి మీదే మనస్సు లగ్నం చేస్తారు. ఇక ఈ భక్తి యోగం ఉందంటే మొదటి నుంచి భగవంతుడి మీదే ఆ ధ్యానంలో, అంటే మనస్సును భగవంతుడి మీద లగ్నం చేయటం, అది ఆ భక్తి యోగము అని చెప్పి. కానీ అన్ని యోగాలు కూడా చివరికి భక్తి యోగంలోనే ఎండ్ అవుతాయి కాబట్టి ఆ భక్తి యోగం అన్నిటికంటే కూడా పైన ఉన్నది. తర్వాత డిఫరెంట్ యుగాస్ లో డిఫరెంట్ ప్రాక్టీసెస్ అని ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గం ఉంది అని చెప్పుకున్నాం భగవంతుని చేరటానికి. ఇది ఎవరికైనా ఏమిటి ఈ యుగాలు, ఏ యుగంలో ఏ ప్రాక్టీస్ చేశారు భగవంతుడి కోసం అన్నది తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి ఒకసారి. ఈ లోపు మంత్ర అన్న మాటకు అర్థం చూద్దాం. మన్ అంటే మనస్సు, త్ర అంటే విడుదల చేసేది, మనస్సును విడుదల చేసేది మంత్ర అని చెప్తున్నారనమాట. సో ఈ యోగా ఎన్ని యుగాలు ఉన్నాయి, ఈచ్ యుగంలో మనకు ఏ మార్గాలు చెప్పారు భగవంతుణ్ణి చేరుకోవటానికి అన్నది ప్రశ్న. ఎవరికైనా ఆన్సర్ తెలిస్తే టైప్ చేయొచ్చు. ఏమి ఆన్సర్స్ కనిపించట్లేదు ఇంకా. ఓకే, సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈరోజు ఎందుకు అందరూ వైట్ గా ఉన్నారు, ఎవరు ఆన్సర్ టైప్ చేయలేదే చాట్ బాక్స్ లో ఈరోజు. ఓకే, సో నేనే చెప్తాను. ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గాన్ని సూచించారు మనం మోక్షం తెచ్చుకోవడానికి. సో సత్యయుగంలో మెడిటేషన్ అంటే ఇలా తపస్సులు అవి, త్రేతాయుగంలో మరి యజ్ఞాలు చేస్తూ ఉండాలి, అలాగే ద్వాపర యుగంలో మరి అర్చనలు చేయాలి, పెద్ద ఎత్తున అర్చనలు. ఆ తర్వాత కలియుగంలో భగవన్నామ స్మరణ చేస్తే చాలు అన్నారు. అందుకని మనం ఏ నామం అంటే మరి హరే కృష్ణ నామాన్ని మనం మంత్ర, ఈ హరే కృష్ణ మంత్రం అంటే ఏంటి, మనస్సును విడుదల చేయటం. మనస్సును విడుదల చేయటం అంటే ఏమిటి, ఈ భౌతిక ప్రపంచ కోరికలలో చిక్కుకున్నటువంటి ఈ మనస్సును బయటకు లాగి భగవంతుడు లోపల ఉన్న ఆత్మ వైపుకు తిప్పుకోగలగటం. అది చెయ్యాలి అంటే మంత్రమే మనకు ఆ సహాయం, మనస్సును ఆ రకంగా తిప్పగలదు అని చెప్తున్నారు. సో ఇక్కడ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ కలియుగంలో
హరినామం తప్ప వేరే మార్గం లేదు భగవంతుణ్ణి పొందటానికి అని ఈ శ్లోకం కూడా చూసాం. హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలవు, కలియుగంలో నాస్త్యైవ నాస్త్యైవ నాస్త్యైవ, లేదు లేదు లేదు, గతిర్ అన్యథ, అన్యథ వేరే గతి లేదు ఈ హరినామం తప్పితే ఈ కలియుగంలో అని చెప్పి చెప్తున్నా. సో చాట్ బాక్స్ లో ఎవరో టైప్ చేశారు, ఏమిటో చూద్దాము. ప్రహ్లాద హిరణ్యకశ్యపుడు అంటున్నారు నిర్మల మాతాజీ. అంటే క్వశ్చన్ ఏమిటంటే ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గం భగవంతుడికి చేరుకోవటానికి సూచించారని చెప్పుకున్నాం కదా. సో అది ఇక్కడ మనం అడిగేది. సో కలియుగంలో మనకు సూచించిన మార్గం నామజపం, కానీ సత్యయుగంలో తపస్సులు ఉండే, త్రేతాయుగంలో యజ్ఞాలుండే, ద్వాపర యుగంలో మరి టెంపుల్ వర్షిప్లు అంటే అర్చనలు, ఇక కలియుగంలో నామజపం. అందుకని అదే ఆ తర్వాత ఆ భక్తి మార్గం గురించి కూడా చూసాం. ఇది ఒక నిచ్చెన లాంటిది. ఈ పైన ఉన్నది భక్తి యోగం, కింద కర్మ జ్ఞాన అష్టాంగ యోగాలు అన్నీ అయిన తర్వాత అందరూ కూడా చివరికి భక్తి మార్గంలోకే వస్తారు, ఆ లాస్ట్ స్టేజ్ లో. అందుకని భక్తి మార్గంలో ఉంటే అది అన్నిటికంటే ముందే మనం భగవంతుడిని ఇంకా తొందరగా చేరవచ్చు అని చెప్తూ, ఒక లిఫ్ట్ స్టెయిర్ కేసు రెండు కూడా పైకి తీసుకువెళ్తాయి మరి, కానీ లిఫ్ట్ లో వెళ్తే తొందరగా వెళ్తాం, మెట్ల మీద వెళ్తే నెమ్మదిగా వెళ్తాం. అలాగే ఈ మార్గాలు కూడా అదే విధంగా భక్తి మార్గంలో ఉంటే త్వరగా మనకు మోక్షం ప్రాప్తమవుతుంది అని చెప్తున్నారు. ఆ మార్గంలోకి వెళ్ళటానికి మనస్సు సహాయపడుతుంది. మనస్సును విడుదల చేయాలి అంటే మంత్రం సహాయపడుతుంది. ఏమిటి అంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, కృష్ణం వందే జగద్గురు. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే 4 ధర్మ నియమాలు. అంటే ఏది 4 ధర్మ నియమాలు అంటే కరుణ అంటే ఏమిటి, ఎవరిని కూడా హాని చేయకుండా ఉండటం. ఆ తర్వాత శౌచ్యం శుభ్రత అంటే చెడు అలవాట్లు లేకుండా ఉండగలగటం. ఆ తర్వాత మరి ఇల్లిసిట్ అంటే చెడు సంబంధాలు లేకుండా ఉండటం. తర్వాత సత్యం పలకటం. ఆ తర్వాత మరి ఈ ఒకటి ఇల్లిసిట్ సెక్స్, ఒకటి నో మీట్ ఈటింగ్ అంటే కంపాషన్, ఇంకొకటి శౌచ్యము అంటే కరెక్ట్ వర్డ్స్ ఏమిటి అంటే మర్సీ అంటే మరి దయ. ఆ తర్వాత నియమం అంటే డిసిప్లిన్డ్ గా ఉండటం. ఫర్ ఎగ్జాంపుల్ ఈ గ్యాంబ్లింగ్ ఇటువంటివన్నీ చేయకుండా ఉండటం. తర్వాత నో ఇల్లిసిట్ సెక్స్ అంటే శౌచ్యం చెడు అలవాట్లు లేకుండా ఉండటం. ఇవన్నీ కూడా ఆస్టెరిటీ అంటే నియమం అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ డ్రింకింగ్ చేయకుండా, స్మోకింగ్ చేయకుండా, ఇలాంటివి చేయకుండా ఉండటం. ఆ తర్వాత చెడు రిలేషన్స్ లేకుండా ఉండటం శౌచ్యం అది. ఆ తర్వాత సత్యం అంటే మరి గ్యాంబ్లింగ్ ఇటువంటివి నిజం పలకటము. ఈ గ్యాంబ్లింగ్ ఇవి కూడా చీటింగ్ కిందే వస్తాయి కదా, ఈ అలవాట్లు లేకుండా ఉండటం. సో ఇవన్నీ ఈ 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ మనం అబ్జర్వ్ చేసుకుంటూ ఉండగలగటాన్ని 4 ధర్మ నియమాలు పాటించటం అంటే పాటిస్తూ భగవంతుణ్ణి సదా స్మరించటం అత్యుత్తమమైన యోగము అని చెప్పి లాస్ట్కి చెప్తున్నారు. హరే కృష్ణ. సో ఇప్పుడు మనం క్వశ్చన్స్ ఏమైనా ఉంటే హ్యాండ్ రైజ్ చేయండి. 6th చాప్టర్ పోల్ కూడా చూద్దాము. పోల్ క్వశ్చన్స్ కూడా చదువుతాను. ఫస్ట్ క్వశ్చన్, మనసు ఎప్పుడు ప్రాణ స్నేహితుడు మరియు ఎప్పుడు శత్రువు? మంచి కీర్తన విన్నప్పుడు ఒక స్నేహితుడు, శ్రావ్యమైన కీర్తన విననప్పుడు శత్రువు. మనసు ఎప్పుడు ఎక్కువగా స్నేహితుడైతే కొన్నిసార్లు కోపం వచ్చినప్పుడు శత్రువు అవుతుంది. మనసు అదుపులో ఉన్నప్పుడు స్నేహితులలో అత్యుత్తమమైనది, అలా చేయడంలో విఫలమైనప్పుడు గొప్ప శత్రువుగా మిగిలిపోతుంది.
డి దాన ధర్మాలు చేసేవాడికి మనస్సు ఒక స్నేహితుడు, దొంగతనం చేసేవాడికి మనస్సు అతిపెద్ద శత్రువు. 2 ఏకాకి శుచౌ దేశే అనే పదాలకు అర్థాలేంటి? 6.10, 11లో ఉన్నాయి ఈ పదాలు. ఏకాకి అంటే కాకి దుస్తులు ధరించడం, శుచౌ దేశే అంటే తన జన్మదేశం అంటే ఇష్టపడే వ్యక్తి అని అర్థం. బి ఏకాకి అంటే ఒంటరిగా జీవించటం మరియు శుచౌ దేశే అంటే పవిత్ర భూమి. సి ఏకాకి అంటే సింగిల్ గా మిగిలిపోవడం మరియు శుచౌ దేశే అంటే పవిత్ర భూమి. బోత్ బిఎన్సి 2 అన్నది డి. 3rd క్వశ్చన్, తినడం, నిద్రపోవడం, రక్షణ మరియు మేటింగ్ లో దుబారా చేయడం వల్ల కలిగే ఫలితాలు ఏమిటి? ఏ కృష్ణ చైతన్యం అమలు చేయడానికి జీవితాన్ని సుఖవంతం చేస్తుంది. బి ఇది ఒక ఆరోగ్యవంతమైన, సంపన్నమైన మరియు తెలివైన వ్యక్తిని చేస్తుంది. 3 అటువంటి వ్యక్తి 3 రెట్లు భౌతికమైన దుర్ఘటనలను అటువంటి వ్యక్తి ఈ భౌతిక దుర్ఘటనలను నిర్మూలించలేడు. 3 రెట్లు అంటున్నారు, అది తప్పు మాట. అటువంటి వ్యక్తి ఈ 3 గుణాలతో కూడుకున్న ఈ భౌతిక ప్రపంచం యొక్క దుర్ఘటనలను నిర్మూలించలేడు. డి ఇది తపస్సు చేసే వ్యక్తి యొక్క సంకేతం. సో వీటిల్లో తినడం, నిద్రపోవడం, రక్షణ అనే వాటిని దుబారా చేయడం వల్ల కలిగే ఫలితం ఏమిటి అంటున్నారు. 4 యుక్తము అనే పదానికి అర్థం ఏమిటి? ఏ యోగాలు సుస్థిరంగా ఉన్నవాడు, బి సంపదలను పోగొట్టుకున్నవాడు, సి కుటుంబం లేనివాడు, డి చాలా తెలివైనవాడు. 5th క్వశ్చన్, పరిపూర్ణత సాధించలేని యోగులు దేని పట్ల ఆకర్షితులు అవుతారు? ఏ అందమైన 2 చేతులు ఉన్న కృష్ణుడి ద్విభుజ రూపం, బి కృష్ణ మహామంత్ర జపం, సి పురుషోత్తమ మాసంలో తపస్సు, డి మత్తు, సిద్ధులు మరియు ఇతర యోగ ఉత్పత్తులు. 6 ప్రత్యాహారం యొక్క అర్థం ఏమిటి? ఏ సాత్విక సరళమైన కృష్ణ ప్రసాదాన్ని తినేవాడు, బి దృఢ విశ్వాసము బుద్ధితో మెల్లమెల్లగా ఇంద్రియ క్రియలను మానుకోవడం, సి అడవిలో ఒంటరిగా ఉండటానికి ప్రయత్నించే వ్యక్తి పండ్లు మాత్రమే తినుట, డి చుట్టూ ఉన్న ప్రతి ఒక్కరికి ఎంతో ప్రియమైన వ్యక్తి. 7th క్వశ్చన్, విఫల యోగికి ఏం జరుగుతుందో వివరించండి. ఏ ఆకాశంలో ముక్కలైన మేఘం కొట్టుకుపోయేలాగా అయిపోతారు, బి నీతిమంతులైన కుటుంబంలో జన్మించడం లేదా సంపన్న కుటుంబంలో జన్మించడం, సి ఒక పరివర్తన చెందిన కుటుంబంలో జన్మిస్తారు, డి బోత్ బి అండ్ సి. 8వ ప్రశ్న, అర్జునుడు అష్టాంగ యోగ సాధన గురించి ఏం తెలుసుకున్నాడు? ఏ కొన్నిసార్లు తేలిక, కొన్నిసార్లు కష్టము అని, బి అర్జునుడు యుద్ధానికి దిగకుండా అరణ్యానికి వెళ్ళాలి అనే దృఢ నిశ్చయం, సి గతంలో కృష్ణుడు చెప్పిన జ్ఞానయోగం, కర్మయోగం దీనికంటే ఇంకా సులభమని అర్జునుడు వ్యక్తం చేస్తున్నాడు, డి అష్టాంగ యోగ సాధన ఆచరణ సాధ్యం కాదని, భరించరానిదని అర్జునుడు చెప్పాడు. 9వ ప్రశ్న, క్రింది వాటిలో ఏది యోగా యొక్క అత్యున్నత దశ మరియు అన్ని ఇతర యోగాలు ఆ దశలో పురోగమిస్తాయి? ఏ కర్మయోగం, బి జ్ఞానయోగం, సి అష్టాంగ యోగం, డి భక్తి యోగం. హరి ఇది 9వ ప్రశ్న. లాస్ట్ క్వశ్చన్, క్రింది వాటిలో ఏది తనకు తానుగా స్నేహితుడు మరియు శత్రువు? ఏ శరీరం, బి మనస్సు, సి ఆత్మ, డి ఇవన్నీ. ఇవి 10 ప్రశ్నలు. వీటిని అటెంప్ట్ చేయొచ్చు. తర్వాత శ్లోక ప్రాక్టీస్ చేయాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి. ఇక్కడ ఎవరో ఒకళ్ళు హ్యాండ్ రైజ్ చేశారు, డౌట్ ఏమైనా ఉందా మీకు? హరే కృష్ణ, పేరు లేదు. అన్మ్యూట్ చేసుకోరా? అన్మ్యూట్ చేసుకోండి. అన్మ్యూట్ చేస్తే మీ డౌట్ ఏమైనా ఉంటే చూద్దాం. హరే కృష్ణ, ఒకరెవరు హ్యాండ్ రైజ్ చేశారు, నేమ్ లేదు. ఓకే, సో శ్లోక ప్రాక్టీస్ ఎవరైనా చేయాలి అనుకుంటే దయచేసి హ్యాండ్ రైజ్ చేయండి. ఎవరు శ్లోక ప్రాక్టీస్ చేసే వాళ్ళు లేరా ఈరోజు?
योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ता तमो मतः. Participants window కనిపించడం లేదు. ఓకే,